기절했어? 나 잔지도 모르셨어. 잠시 후 오른쪽 고속도로 출구로 뭐 입구가 바로 이렇게 된다고? 아니지. 아니야. 그러니까. 이거 하나 챙겨야 어? 이거 뭐? 챙겨야 돼, 이거. 아, 올 때 이거부터 챙기고 시작했지. 알았어. 아! 오. 왜? 나오고 있어? 저 빨았었죠. 아, 그러네? 분명히 우리는 먼저 지르고 있는데 뒤는 한참 뒤에 들리던데? 이거 갖다가 막 이렇게 힘주거나 버텨가지고 막 이렇게 하고. 빨리 오세요. 그래서 뭐 사진 찍고 싶은데 떨어지면 어떡해. 안 떨어뜨려. 근데 이제 조금 해 조금 살짝 사라지니까 살만한 것 같아. 어? 해 조금 사라지. 오, 경아, 내가 지금 너 되게 그림처럼 찍어주고 있다? 주먹이 중요한 것도 없지. 그럼 남편은 아는 게 어때? 나랑 마실 수 있어. 벨트 아니 레버 꽉 잡고 이용. 짠. 여기가 매화길 같은데? 근데 그 도대체 매화국은 어디 있는 거지? 그게 다 졌을 수도 있어. 원래 뜨는데. 조금 지친. 안녕.
이거 이따 쓰는 거 써 봐봐. 이거